laser guns and a Stetson hat. Digital dust on the virtual map. Rap flows over synth uncount. Cyber world where the old west glows. Cyber, cowboy, hip-hop, electronic roar. Music guitars and a cybercore floor. No rules, no bounds, just digital might. In the mix where two worlds take flight. 안녕하세요, 효누기입니다. 오늘은 그라바스타에서 협찬해준 자석축 키보드 머큐리 V75 프로를 가져왔습니다. 이례지향적인 디자인에 그래비티 스타일을 더한 풀 알루미늄 키보드고요. 8000 폴링 레이트를 지원하고 게임할 때 체감이 확실한 래피드 트리거 기능도 들어가 있습니다. 또 웹 기반 소프트웨어를 통해 작동점 조절이나 세팅 같은 다양한 기능을 자유롭게 설정할 수 있습니다. 이번에는 타건음 한번 들어보겠습니다. 그리고 이 제품은 구독자분 한 분께 추첨을 통해 이벤트로 나눠드릴 예정이고요. 이벤트 참여 방법은 고정 댓글 참고 부탁드릴게요. 마지막으로 디자인만큼 성능도 정말 뛰어난지 게임에판 직접 해보면서 영상 마무리하도록 하겠습니다. 감사합니다.
guns and a Stetson hat.